ఫ్రూట్ షాప్ పెట్టారు చాలా కొత్తగా. వాళ్ళ దగ్గర వెరైటీస్ ఇంకా చాలా ఉన్నాయండి. ప్లస్ రేట్స్ కూడా చాలా రీజనబుల్గా ఉన్నాయి. హోల్సేల్గా తీసుకుంటే మనకి ఈ వెరైటీస్ ఏదైతే మిక్స్ డ్రై ఫ్రూట్స్ మీకు ఆల్మోస్ట్ 750 రూపీస్ ఇస్తారు. మీకు 750 పర్ కేజీ 750కి ఇస్తారు. అన్ని ఫ్రెష్ అనేది రకరకాల చూడండి డిఫరెంట్ అసార్టెడ్ ఉంది. ఇక్కడ చాక్లెట్స్, బటర్ స్కాచ్, డిఫరెంట్ ఫ్లేవర్స్, ఫ్రూట్ జెల్లీ కింద పడేగా 39 కేజీ. సపరేట్ టేస్ట్ रहेगा ये కూడా ఫ్రూట్ జెల్లీ అన్నమాట. అది పుడ్డింగ్ అన్నమాట. వెరైటీస్ చాలా బాగుంది. మీకు చూపిస్తుంది. చిన్నపిల్లలకి చాలా ఇష్టమైన కార్టూన్స్ రూపంలో చేశారండి చాక్లెట్స్ అన్ని. బక్స్ బన్నీ వన్ ఆఫ్ ది కార్టూన్ ఫిగర్స్. ఇది ఒక స్పైడర్ మ్యాన్, ఫెర్రో రోషర్స్. అదే కాకుండా వాళ్ళ దగ్గర చాక్లెట్ అసార్టెడ్ చాక్లెట్ డిఫరెంట్ ఫ్లేవర్స్లో మాక్టైల్స్ ఎన్నో వెరైటీ మాక్ అన్ని ఇంపోర్టెడ్ చాక్లెట్స్ వాళ్ళ దగ్గర. कितने दिन हो रहे शॉप लगा? 6 मंथ हो गया. अच्छा 6 महीने. कैसे రెస్పాన్స్ వచ్చాయి. అరవింద్ గారు కూడా కలవచ్చు. డ్రై ఫ్రూట్స్ ఇప్పుడు చెప్పే ప్రవీణ్ గారి కల్చర్ అంటే ట్రై టు గివ్ ద బెస్ట్ డీల్ బట్ మీకు అది మేము కూడా తీసుకెళ్తున్నాం. నాకు నచ్చిన ఈ షాప్ని నౌ వీఆర్ గోయింగ్ టు కమ్ హియర్ రెగ్యులర్లీ.